ตื่นมาเลยงมกับเหล่าวาวเลยเนาะ ตื่นขึ้นมาคันเลย ก็ข้อกัน คันดีขนาด ห้วย โดนค้อนย่านเลย ฮู้จักบ่นอนเป็นหยังบัดนี้ บ่ว่าแต่หมาย่าน ไก่ก็ฮู้จักบัดนี้ ตื่นมาก็จับผ้าจับไม้เหลาเลยเนาะ เขี้ยว คืนคันมันมีลม สิขึ้นอยู่บ่ เขี้ยวเหลาได้ ให้มันทันออเดอร์เขาได้ คือจังลูกค้ารอสนั่นอยู่ เหลาเฮ็ดจักเม็ดนี่ 2 เม็ด 10 เซน โอ้ เขาสั่งบ่นี่ เขาสั่งพิเศษ พิเศษแล้วบ่นี่ ว่าตัว 3 เม็ดนี่ว่าใหญ่แล้ว คือบ่ 3 เม็ดโลด สู้ราคาบ่ได้ โอ้ สู้ราคาบ่ได้ เว้าคือนะ เอาเหลา ตัวไหนก็ลูกค้ามาอีกแล้วจักหน่อยนี่ อากาศเย็นแล้ว ลมก็เริ่มมีแล้ว ลมเริ่มมาแล้ว เอา ตอนนี้เป็นลมอ่อนอยู่ เหลา เหลา บ่ทันได้เป็นลม แต่ว่าเอาไม้เนี่ยเฮ็ดก็ยากอยู่ คนมักเหลาเนาะ เหลา เหลา เก่า ปล่อยก็ขึ้นอยู่แล้วลมซั่น สู้ๆ